ஓப்பன் சேலஞ்ச். நீ 48 பேப்பரை கிளியர் பண்ணி என் முன்னாடி வந்து நின்று என்ன கெட்ட வார்த்தை சொல்லி வேணா திட்டு, நான் வாங்கிக்கிறேன். இப்ப போய் படி. டிரைவர் வேண்டிடு. ஐ வாஸ் இன் ஷாக். அந்த ராஸ்கல் என்ன பண்ண தெரியுமா? டிகிரி வாங்கின கையோட அடுத்த நாளே என்ன பக்கம் காலேஜ் பண்ண. சார், எனக்கு அதெல்லாம் தெரியாது. நீங்க யாரோ நினைச்சு என்கிட்ட பேசிட்டு இருக்கிறீங்க. நீங்களும் தமிழ் பேசுறீங்களேன்னு சந்தோஷத்துல நானும் சிரிச்சு பேசிட்டு இருக்கிறேன். அவ்வளவுதான். உங்க காஃபி, உங்க சுகர். ஜேடி. നീ നിന്റെ മുടി ഒന്ന് അഴിച്ചിടൂ. നട്ട് ലൂസായോ? ഒന്ന് അഴിച്ചിടേ പ്ലീസ്. എന്റെ പപ്പിക്ക് വട്ടണം. ക്ലിക്ക് ചെയ്ത ശേഷം മറന്നു വന്ന മറ്റു പെമ്പിളരെ പോലെ നായിരുന്നില്ല അവൻ. പിന്നെ ഞാൻ പൊക്കിപ്പറയാണെന്ന് വിചാരിക്കണ്ട, ബട്ട് ഐ തിങ്ക് യു ആർ ആക്ച്വലി എ നൈസ് ഗൈ. ശരി. എന്നാലേ ഞാനൊരു കാര്യം ചോദിച്ചാ സത്യം പറയാം. ഈ ആണുങ്ങൾക്ക് സ്ഥിരമായിട്ടുള്ള പരിപാടിയാണ്. പാർക്കിംഗ് കിട്ടാതെ കിടന്ന് കറങ്ങുമ്പോൾ നല്ല സ്പോട്ടിൽ വണ്ടി എടുക്കുന്ന കണ്ട ഉടനെ അങ്ങ് ഇടിച്ച് കയറിക്കും. പ്രേമരോഗ്യം. പ്രേമം சாரிங்க, நான் ரியா நினைச்சு. ரியாவா இருந்திருக்கலாம். இது யாரு? நீ யாரு? சிங்காரி என்ன கொஞ்சம் சிக்காம சிக்க எடுத்தா காதோட சுத்த வச்சா ரிங்கா ரிங்கா. மன்னாதி மன்னர் எல்லாம் பின்னாடி வந்தாலுமே என்னாண்ட மாட்டிக்கினா தங்கா தங்கா. நம்மளும் பேட் பாயா மாறோம்டா. சரி, மாறிடலாம். காலேஜ்குள்ள கெத்தா போற ஃபயரான ஒரு பேரோட டி ராகவன்ற பேர்ல என்னடா ஃபயர் இருக்கு? இரு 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 ஒரு நிமிஷம் ஒரு நிமிஷம். டி ராகவன் இது உன் மொக்க பேரு. அவ எப்படி உன்னை தூக்கி எறிஞ்சாலோ அதே மாதிரி அவளை உன் பேர்ல இருந்து தூக்கிட்டு அங்க ஒரு ஓ போட்டினா நீ ஃபயரா. என் லைஃப்லயே பெஸ்ட் டைம் இந்த 6 மாசம் தாதி. Touch God. God bless you. Ready? Come on, right hook. கிடந்த கண் கட்டி வித்த காட்டி என
இன்னைக்கு தான் புரிஞ்சுது. நிக்கிறாளே நூடுல்ஸ் மண்டை, இவதான் என் ஃப்ரெண்டு, ஃபிகர், லவர், பொண்டாட்டி எல்லாமே. அன்பு, பசங்களா ரெடி? சரக்கு இருக்கிற இடத்த சொல்லவே இல்ல. உள்ள இருக்கிறது யாராலும் சரி, 5 நிமிஷம் டைம் தரேன். நான் பாட்டுக்கு சரக்கு எடுத்துட்டு போயிட்டே இருப்பேன். அவர் சூழாட்ட ஒருத்தர் எடுக்க மாட்டீங்க. హల్వా నా ఫేవరెట్. ఎప్పటి నుంచి? ఎప్పటి నుంచి? నువ్వు చేసినావు కదా. చెప్పనే లేదు. నువ్వు చేయలేదు, అందుకే నేను చెప్పనే లేదు. அப்புறம் எதுக்கு செகண்ட் மேரேஜ்? செகண்ட் மேரேஜ் இல்ல, ஃபர்ஸ்ட் மேரேஜ். முன்னாடி பண்ணது ஃபேக் மேரேஜ். இவங்க என் வைஃப், அவரு இவங்களோட லவ்வர். இவரு அவங்க 2 பேருக்கும் பிறந்த குழந்தை மாடசா. दिस इज इंडिया। चीजें खरीदने के लिए पैसे दिखाना जरूरी है, लेकिन इज्जत खरीदने के लिए पैसों का रोब दिखाना जरूरी है। ഇരിക്കട്ടെ ഒരു കുതിരപ്പാവൻ. എന്തിനാ? പൂക്കോയിനടിച്ചേന്. അപ്പൊ പൂക്കോയി അടിച്ചാ സ്വർണം തരും അല്ലേ? ഉറപ്പിക്കട്ടെ, ഊതരുതേ, ഊതിയ തീപ്പൊരി പറക്കും. Well, if you want shady, this is what I'll give you. A little bit of me mixed with some hard Don't be afraid to give up the good to go for the great. É o brabo da putaria, porra. Depois da meia-noite você tá Reggie. But at the very end, you did this. None of the other dancers did that. What did you mean? The god of love is hiding in the forest? No, that also means a lotus flower. Lotus flower is hiding in the forest? Why would a lotus flower hide in the forest? சென்ட்ரல் பேங்க் ஆஃப் இந்தியால வேலை செய்யறதுனால சிறுக்கி CBI சொன்னேன்.
டிராமா பாக்கலாங்களா? சீதா ராமா என்னடா சீதா அம்மா வந்திருக்காங்க. சீதா அந்த ஸ்டூடெண்ட் இவ்ளோ பிரச்சனை பண்ற பையனா பேசாம டிஸ்மிஸே பண்ணிடலாம்ல? டிஸ்மிஸ் பண்றதா இருந்தா 20 வருஷம் முன்னாடியே டிஸ்மிஸ் பண்ணிருக்கணும். புரியல. ஜேடி ஸ்டூடெண்ட் இல்லமா, ப்ரொஃபசர். வாட்? டீன் ஆஃப் ஸ்டூடெண்ட் அஃபேர்ஸ். പിന്നെ കാര്യം പ്രേതമാണെങ്കിലും ഡെലിവറിന് കല്യാണ പ്രായമായിട്ടില്ല. എനിക്കാണ് ഇത് കഴിയാറായി. ടീഷർട്ട് മാറി ചുരിദാറൊക്കെ എന്ത് ഭംഗിയാനൊക്കെ ഇത്രയും ധൈര്യമുള്ളൊരു പ്രേതം. എങ്ങനെയുണ്ട്? കുഴപ്പമില്ല. നിങ്ങള് തണുത്ത് കാറ്റുണ്ടല്ലേ? കുറച്ച് അപ്രീസിയേഷൻ ആവാം. ഓണണ്ടേ എന്നെ റൂഡാ പ്രവേയന്മാര് ആ ഫോണിൽ വാങ്ങിച്ച് മ്യൂസിക് ഇസ് മൈ ഓൺലി ലവ്. മാങ്ങാ തൊലി. ഞാൻ വന്നപ്പോൾ பாத்தே எத்தனை டவுட் எனக்கு வந்த நியூஸ் பண்ணி டவுட் 2 ரிட்டையர்ட் ஹட்டு இதுக்கு மேலே அந்த பசங்களோட தான் சுத்தம் சொல்லி அடம் பிடிச்சேன்னு வச்சுக்கோயேன். டெய்லி 4 விக்கெட் வரும். இது வரைக்கும் என்ன தொட்டவன் யாரையும் நான் மன்னிச்சு விட்டதே இல்லை. முறையா உன்னை நான் மன்னிச்சு விடுறேன். ஒழுங்கு மரியாதை நீ பார்த்துருந்த வேலையை அப்படியே அம்போடு விட்டுட்டு ஊரை பார்த்து ஓடி போயிடு. வெயிட் பண்றாங்க நான் நேரில் வரல. குட்டி பசங்க பின்னால ஒளிச்சு ஒட்ட பசங்களை கண்டுபிடிங்க. அது 2 பசங்களோட சாவுக்கு நான் பதில் சொல்ல வேண்டாம். ஒரே ரூம்ல தங்கி உன்னால நல்ல பையனா பிஹேவ் பண்ண முடியுமா? சத்தியமா முடியாது. நான் பால்கனியில் படுத்துக்கிறேன். கூந்தல் கண்டப்ப கண்ணந்த உடக்கி சிரிக்கல பெண்ண கல்யாணி நின்ற பாரத புள்ளி என்னை குடுக்கி நிறங்கண்டு கையில வளக்கண்டு காலில குளிச்சுட்டு என்னை குடுக்கி அறையில இறங்கான மரக்கட்டி கிடக்கும் போல நிக்கின்ற மோகங்கள் அனப்பட்டு எழுகும்போல் நோக்கல நீ party, invite everyone round to see my wife, to see the life that I'm gonna live. Think of the beautiful kids that she's gonna give. She's so fine in diamonds. Can't wait to hit the club and she's whining. She don't mind. Fine in diamonds. Can't wait to hit the club and she's whining. She's my wife. Gonna get the money, money, money. ದಿಸ್ ಇಸ್ ಇಂಡಿಯಾ. ವಸ್ತುಗಳು ಬೇಕು ಅಂದ್ರೆ ದುಡ್ಡಿಂದ ಕೊಂಡ್ಕೋಬೇಕು. ರೆಸ್ಪೆಕ್ಟ್ ಬೇಕು ಅಂದ್ರೆ ದುಡ್ಡು ನಮ್ಮ ಮೈ ಮೇಲೆ ಕಾಣಿಸ್ಬೇಕು. History only remembers how you finished. واحد اثنين ثلاث أربعة خمسة ستة. ರಜಿ ستارة. சத்தியமா சொல்லு, லவ் பண்ற பொண்ணை இன்னொருத்தவங்களை பார்க்கும்போது எரியல உனக்கு?
ഇവിടം കൊണ്ട് അവസാനിപ്പിക്കണം സർ. ഇതിന്റെ പേരിൽ എനിക്കോ എന്റെ ചേട്ടനോ എന്റെ ഫാമിലിക്കോ ഒന്നും സംഭവിക്കരുത്. ഒന്നും. ഞാൻ സാറിനൊരു വാണിംഗ് തരാൻ വന്നതല്ല, കാര്യങ്ങൾ പറഞ്ഞു മാത്രം. വരട്ടെ സർ. എന്റെ അമ്മയ്ക്ക് 2 മക്കളുണ്ട്. ഒരാളെ നഷ്ടപ്പെട്ടാൽ പോലും അവർക്ക് സഹിക്കാനാവില്ല. സാറിന് ഒരാളെ ഉള്ളൂ എന്ന് ഓർക്കണം. ബലിയിടാനെങ്കിലും അവനെ ബാക്കി വെക്കണ്ടേ സർ. പക്ഷെ നമ്മള് ബോക്സിംഗ് പഠിപ്പിക്കാൻ മാത്രം ആലപ്പുഴയിൽ ഒരു സ്ഥലം അത് നമ്മൾ കണ്ടെത്തണം. അങ്ങനെ ഒരു സ്ഥലമുണ്ട്. എവിടെ? ആലപ്പുഴ ജിങ്കാന. ആലപ്പുഴ ബോക്സിംഗ് ഫെഡറേഷന് വേണ്ടിയിട്ട് ദീപക്കേട്ടനാണ്. കല്യാണം കഴിഞ്ഞാൽ ഞാനും ബെഞ്ചി അമേരിക്ക തന്നെ സെറ്റിൽ ആവാനാ പ്ലാൻ. അവിടെ ആവുമ്പോ തയ്യക്കാർക്ക് നല്ല ഡിമാൻഡാ. അവിടെ ആർക്കും തയ്ക്കാറിയത്തില്ലല്ലോ, ഫുൾ റെഡിമെയ്ഡ് അല്ലേ. ഇത് കണ്ടോ, അമേരിക്കൻ അബിബാസ്. ഇപ്പൊ ഇതിന്റെ ഡ്യൂപ്ലിക്കേറ്റ് ഇറങ്ങിയിട്ടുണ്ട്. അഡിഡാസ്. ഒരേ കൂട്ടാ ഇത് പിടിച്ചോ. സ്റ്റൈലേ എന്റെ ഭീഷണി എന്ന് പറഞ്ഞ ചില ഊച്ചാളി രാഷ്ട്രീയക്കാരെ കൂട്ട് സ്ഥലം മാറ്റിക്കളയെന്നൊന്നാവില്ല. ഒന്നാളെ ഞാൻ ഈശ്വര, ഇങ്ങനൊരു പ്രാന്തം വായി നോക്കിയാണല്ലോ എനിക്ക് കിട്ടിയത്. പ്രാന്തം വായി നോക്കി എന്റെ അച്ഛൻ. This is the home of the brave, land of the free, but your parents still didn't know. She said, നിന്നോട് യാത്ര പറയേണ്ടത് മാത്രം എങ്ങനെയാണെന്ന് എനിക്കറിയില്ല കല്യാണിക്കുട്ടി. പിന്നെ ഓടിപ്പോയോ? ഒരു ഗ്യാപ്പ് കിട്ടി അപ്പൊ ഇറങ്ങി ഓടും. രക്ഷപ്പെട്ട് ഓടുന്നതായിരിക്കും. ജയറാം നല്ല പേര്. ടെൻഷനാവണ്ട, ഞാൻ പോയിട്ട് പിന്നെ വരാം. ഞാൻ തന്നെ പറ്റിയൊരു കാര്യം കേട്ടല്ലോ. എന്ത് കാര്യം? തനിക്ക് എന്നോട് അഗാധമായ പ്രേമമാണെന്ന്. അങ്ങനൊന്നുമില്ല, അതൊക്കെ ചുമ്മാ പറഞ്ഞുണ്ടാക്കുന്ന.
കയ്യിലെന്താ കുത്തിവെച്ച്? മോർഫിൻ. ഐറ്റം കൊള്ളാം. ജാലക്കാരി മായ ജാലക്കാരി എന്നുള്ളം കൊത്തി കാന്ത കണ്ണാൽ നോക്കി തന്നാൽ നീരി. അല്ല, അപ്പോ എന്ത് പ്രായമുണ്ട്? നല്ല പ്രായം. കണ്ടാ പറയില്ല. நீ ஒரு நச. உண்மையில ஒரு பொண்ணுக்கு இப்படி லவ் வரும்? Hey, Nandi! Rose means beauty. Beauty means Nandi. As sweet as candy. நான் எப்படி இருந்தா உனக்கு நான் மயிரே. ப்ரோ அனிஷாவோட காண்டாக்ட் இருக்கா உங்கள்ட்ட? நான் கட்டிக்க போறேன்டா, நீ மூட்டு பேசுறா. വേലയും കൂലിയൊന്നും ഇല്ലാതിരിക്കുന്ന സമയമല്ലേ, വെറുതെ തനിക്ക് എന്തിനാ ഒരു കാശ് ചെലവ്? എല്ലാം തന്റെ സൗകര്യത്തിനായിക്കോട്ടെ. ഞാനേ ഇവിടെ അട്ടപ്പാടി തന്നെ ഉണ്ടാവും തന്റെ കൃമികടി തീരുന്നത് വരെ. ഇനി തീരാൻ ബുദ്ധിമുട്ടാണെങ്കിൽ തീർത്തിട്ടേ ഞാൻ പോകുന്നുള്ളൂ. കേട്ടോടാ നായരുടെ മോനെ. നീ ഒറ്റയ്ക്ക് എന്നെ പോലെ മണ്ണി ചവിട്ടി നിൽക്കുന്നു. അന്ന് കട്ടപ്പനിക്ക് നീ പെട്ടിയിലേക്ക് പോകും. La la la, canta la la la, canta la la la.